국립해양조사원에서 전해드리는 오늘의 해양방송 CCTV입니다. 쌀쌀한 날씨 탓에 넣어뒀던 겨울 외투를 다시 꺼내야 하나 싶은데요. 오늘도 찬바람이 불며 어제보다 기온도 뚝 떨어지겠습니다. 일부 남부 내륙과 충남 내륙을 제외한 전국에 기상청 강풍특보가 발효됐습니다. 거의 바람을 향해 걷기가 힘들 정도의 세기로 불겠는데요. 대부분 해상에 내려진 풍랑특보는 목요일 오후까지 바람이 초속 10에서 20m로 매우 강하게 불고 물결이 높은 곳은 6m까지 매우 높게 일겠습니다. 한편 제주도 전해상과 남해 서부 먼바다에도 바람이 강해지고 물결이 높아져 풍랑특보가 발표될 가능성이 있습니다. 참고하시기 바랍니다. 먼저 묵호항의 조위관측소 CCTV입니다. 하늘은 맑지만 바람은 아주 강합니다. 동해 중부 먼바다로는 풍랑경보까지 발효됐고요. 내일 아침까지 이어질 것으로 보아 오늘 하루 동안은 해상활동 시 안전에 각별히 유의하셔야겠습니다. 다음은 군산항으로 보겠습니다. 현재 파고가 2m에 달하면서 꽤 높게 일고 있는데요. 큰 물결이 일 정도로 바람도 초속 10m로 다소 강합니다. 엎친 데 덮친 격으로 대조기에 가까워지면서 유속도 빠를 것으로 보입니다. 끝으로 동해 남부에 위치한 울산항 보겠습니다. 다행히 파고는 잔잔하지만 역시나 바람이 문제입니다. 울산에 내려진 강풍주의보는 오늘 밤까지 이어지겠고요. 동해 남부 먼바다에 내려진 풍랑주의보는 내일 오후쯤에 해제되겠습니다. 해왕이 안정을 찾을 때까지 방심은 금물입니다. 지금까지 CCTV였습니다.